여러분 구독, 좋아요, 알람 설정까지 부탁합니다 알람 설정 알람 설정 알람 다음 영상에서 만나요! 너무 맛있다. 고춧가루 너무 맛있다 바삭바삭 고춧가루 계란 팽이버섯 바삭바삭 고춧가루 마카롱 두부 래블리 래블리 오랫동안 너무 맛있다 너무 맛있다 아... 저렴한 고춧가루 마카롱 너무 맛있다 고춧가루 고춧가루 authorities 은근히 육수가 좋아 compuls jour 이번엔 소세지가 prayer 열 너무 맛있다. 고소한 고춧가루 이럴수가 짜장돼있어서 잘 먹으면 더 맛있게 먹어야해요 소스는 다 먹어야겠어요 소스는 다 먹어야 겠어요 소스는 다 먹어야 겠어요 소스는 다 먹어야 겠어요 소스는 다 먹어야 겠어요 소스랑 썰어서 먹으면 더 맛있어 고소한 맛 오늘은 청년의 날 행사를 다녀오고 난 다음에 집에서 잠깐 쉬다가 저녁에 일어나가지고 사놨던 순대랑 돈떡갈비랑 떡볶이 있는 거 집에 있는 거 대충 이렇게 먹어봤습니다 너무 맛있게 잘 먹었고 맛있는 저녁 되시고 즐거운 저녁 되시면 감사하겠습니다 여러분들 다음 영상에서 뵙게 안녕히 계세요 안녕히 계세요 오늘도 좋았다 안녕히 계세요